সিলেটি ল্যাঙ্গুয়েজ। সিলেটি ল্যাঙ্গুয়েজ অইলো আমার মার ল্যাঙ্গুয়েজ, আমার মার ভাষা, আমার সবতা। এই সিলেটি ল্যাঙ্গুয়েজ পাইলায় আপনার বরাকো পাইলায়, সিলেট কিংডমো পাইলায়, সিলেটো পাইলায়, আর পাইলায় আপনার British, London, UK, diaspora, সব ভাষা মানষে সিলেটি ভাষা কররা। বাট আমরার সিলেটি ভাষা আস্তে আস্তে গায়েব অই যার, কারণ গায়েব অওয়ার কারণ আছে, আমরার মানুষ স্ট্যান্ডার্ডাইজেশন অইতরা, অন্য ল্যাঙ্গুয়েজরে অ্যাডাপ্টেশন কররা, আর পলিটিক্যাল ন্যারেটিভও আছে কিছু জিনিস চেঞ্জ করার লাগি। যার হয়তো আমরা সিলেটর মানষে বহুত ধরনর কাম শুরু করছইন তারা সিলেট ভাষা প্রচার করার লাগি। আর সেম বরাক ভ্যালির মানষে বহুত তারা প্রচার শুরু করছইন, আর ইউকের মানষে বহুত ধরনর হেল্প কররা আমরা যারা সিলেটি ডায়াসপোরা অকল আছইন। সো আমি চাইমু যে আমরা যত সিলেটি ডায়াসপোরা আছে, সারা আমরা সহযোগিতা করউক্কা অউ জিনিস লইয়া। দেন আমরা যেটা আমরা একটা ট্রাস্ট, একটা মিউজিয়াম খোলার লাগি আমরা সবথেকে বড় প্ল্যান যে আমরা একটা সিলেটি মিউজিয়াম করার লাগি। So we have already initiated this project to plan a museum in there. আমরা ল্যান্ড অ্যালটমেন্টও করছি। আর কিতার লাগি আমরা ওটার লাগি করার? কারণ আমরা একটা মিউজিয়ামও খুব জরুরত। এইলা এটা বই আছে, যেমন আর্কাইভিং করার লাগি, এটা বই। তো ইটা বই আমরা আস্তে আস্তে পুরা গায়েব।